ও বেটি মাইজি, মা বাপে আশা করি পড়াইরা বেটি, কলেজো যাইরায়, ফুয়াও যায় তুমার লগে, খেয়াল যত্ন করি যাইও গো মাই, যাতে নানি পথলাতে কুনু সমস্যা অয় না। আর ওই যে টেকা পয়সা স্যাররে কইও আর কি, অউ আগর বেতন কত রইছে, অগুন আমি ক্লিয়ার করমু সামনর সপ্তাত আইয়া। আমি অখন খুব অভাবো আছি। খালি আমি দিনে কাম করতাম, আর কুনুগু নাই, বাড়িত আর কুনুগু নাই। আমারে কামলা মানুষ পাইছে তারা। আস্তা দিন কাম আর কাম। 2টা টেকা কইলে বাপে দিত নায়, 5 টেকাও দিত নায়। এই গোলাম বাচ্চা, কাম করতে করতে কেন খরচ নাই? তোর বাপে কি করে তুই জানোস না রে? আরে, কি করে তুই জানোস না? আরে, ও কোনে নাই বাড়া মারতো, দেখলা না রে কাম করা। দেখছি না, আরে, আমি দেবো। আরে, আমি দেবো। জন্ম দিছইন দুগু, হিগু সোনার দাম। আর আমি এলাম কিরা, আমার কুনু দাম নাই, ইজ্জত নাই। কামলা মানুষ এগু করে রাখতা নাই। কুনতা ভালা লাগে না, খালি কাম করো, কাম করো। কুনদিন কাম করতে করতে মরি যাইমু। আমি আর পারতাম না কুনতা করতাম। খালি বুঝাবুঝি, কাম করো, বন্দো যাও, ঘরর উন্দালর কাম করো, সবতা। সুলতান ভাই। ওই যে সুলতান ভাই, আর কুনুগু নাই, আমারে ডাকতে পারো না নি তুমি? সুলতান ভাইরে ডাকার লাগি তুমি এত আইলা। বুঝলাম তো, কলেজো যাইতা, কলেজো, কলেজর নাম ধরি যে কই যাও তুমি, জানতে সবতা জানি। আচ্ছা রে ভাই, তোরে আমি মাতারাম না, তোর ভাই কই? ভাই কই? ভাই তো চাঙ্গো, তোরে তুলিয়া তো রাখছি। দেখরা এক ভাই আইয়া কামলা লাখান খাটে, আরেক ভাই তো চাঙ্গো। বাপে তো কুনতা বুঝে না, এক পারে দি কাম করাইবার, এক পারে মাই গো মাই সোনার দোলা, আল্লাদর গুগু। এই, আমি তোরে কুনতা কইছি নি? না তোর ভাইয়ে কুনতা কইছইন? তুই মলান সে তোর সনে আমার লগে, হ্যাঁ? ও সোনা রে, দেখরায় নি? তুমি তাইন যেন কলেজর নাম ধরি কই যাও, এই কারণে আমি বালা করি জানি। আমি তো আমার বুড়া, বুড়া যে মন্তাজ আলী, মন্তাজ আলীরে কই বিশ্বাস তো করে না, কলেজর নাম ধরি গিয়া পিরিত মারে, ডেটিং দেয়। যেদিন নিজর চউখে দেখবো, ওদিন বিশ্বাস করবো, দেখবায়। এই, তুই অত তো পাগলামি করিস না। তোর ভাই কই? তোর ভাইরে ডাক দে। সুলতান ভাই। আর ডাক দাও, বড় আসন, চাঙ্গো বওয়াত। আমি কতদিন কইছি, বাবা, তুমি আমারে স্কুলো ভর্তি করো। কি হইছে? এমন না তো অতিরিক্ত মাতরা কেন, হ্যাঁ? কোনটা না, আমি গুজা করছি। কতদিন বাবারে কইছি, আমারে স্কুলো ভর্তি করো, স্কুল। না, না, তান উপায় পড়তো। আর আমি যা কামলার কাম আছে, সব আমি করতাম। এই, তুমি কও চাই? পড়বার সময় এটা ভাই পড়ছস না। অখন বাদ দে। তোর ভাইয়ে পড়তা, তোর ভাইরে পড়তে দে। ডাক দে। আমার টাইম যাবে। ও, শুনো রে, পড়বার সময় আমার কিতা বয়স 13 হয়ে গেছে না, এখনো তো বয়স হাত চলে রে, বো। এ সুলতান ভাই, মারবো সুলতান ভাই। এ বড় ভাই সাহেব, বড় ভাই সাহেব, সকাল বার হইয়া দেখাই একে গুয়া আইছে, তোর লগে পিরিত করতো যেন। ইয়া আল্লাহ। এটা এখন শরমাইও না, শরমাইও না। আ বাবা, তোমার গুণধর বড় শয়তান, সন্তানটা লইয়া বার হইয়া দেখো, একে গুয়া আইতো। আল্লাহ, কাম এখান দিলাইতে বুঝছো নি, দেশি মুরগার লাখান বাং দিতে দিতে একবারে জগুল আমার বাচ্চা খালি ডাকরে কিতার লাগি। খালি ডাকরে। আসসালামু আলাইকুম, স্যার। ভালা আছেন? ওয়ালাইকুম সালাম, বালা নি বেটি মাইজি? জি, বালা। বালা নি বেটি মাইজি, দেখছো নি, আইয়া যেন চড়াতি মারছন চড়। কিতা? কুকু কামলা ফুয়ার কি তুমি কুনু কামলা নি, তুমি কুনু কামলা নি। ওয়ালা, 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 তোমার কথা লইয়া কুন্তা করতাম পারি না। মাইজি ফুয়া আছে ঘরো, বারোই যিবো, বারোই যিবো। আ সুলতান, খালি শেষ অয় না নি রে, বুড়ি আইয়া বইতা খুললো, হ্যাঁ? এ জ্বালা খান খেজার করো। এ, বন্ধ কর কইয়া দিলাম, ওকে জ্বালাইয়া খাইবো, কোনদিন মন্তাজ আলী দেখবা, কয় বড় গিয়া, ও গিয়া, আমার ফুয়ার লাগি শান্তি নাই, শান্তি নাই। উবা গো মাই, ঘরো আও না কেনে? না, লেট হয়ে যায়। ও, আচ্ছা, ঠিক আছে। একটু তাড়াতাড়ি চিন্তা করো। ও বেটি, তোমার মা বাপ ভালা আছইন নি? জি, চাচি, আছইন ভালা। আর কালকে তো 2700 টেকা দিছিলাম সুলতানর গেছে, কলেজর বেতন, নিয়া দিছিল নি? জি, চাচি, দিছইন। আচ্ছা, ঘুমাই। ও বেটি মাইজি, মা বাপে আশা করি পড়াইরা বেটি, কলেজো যাইরায়, ফুয়াও যায় তুমার লগে, খেয়াল যত্ন করি যাইও গো মাই, যাতে নানি পথলাতে কুনু সমস্যা অয় না। আর ওই যে টেকা পয়সা স্যাররে কইও আর কি, অউ আগর বেতন কত রইছে, অগুন আমি ক্লিয়ার করমু সামনর সপ্তাত আইয়া। আমি অখন খুব অভাবো আছি। সামনে দিকে টেকা পয়সা বলার, ইতা সব তো আমি জানি। তুই কিতা জানিস? আমি জানি, ইতা কলেজো নাই। জানু গো, তোর অগুরে নানি বিশ্বাস কর, আমি পাড়ার তলে ফালাইয়া নানি টেপিয়ার যেলা মারে নেলা মারি ফালাই দিমু, কইয়া দিলাম। আর কিলা মার, তাই অলরেডি তো মারিও লাইছো, ও বাস আমরা আমার সমানো। আছি জিন্দা লাশ হইয়া আমার অগুর লাখান যদি ওলা দিন নাই যাইতা, ওই দেখো, স্ট্যান্ডার্ড ফুরিন্তর লগে কলেজো গেলা, এনে কুনু কামর না, কুনু কামর না, না ধান কাটা যাইবো, না কুন্তা করা যাইবো, না জুতা মুছা যাইবো, গুলাম বাচ্চারে দিয়ে। আমার বংশ বুনিয়াদর নাম বুড়াইতো দুনিয়ায় তাই যা তুমি, হ্যাঁ, মাতিস না। সুলতান, আচ্ছা, আচ্ছা, ঘুমাই যা। ও সুলতান। ও সুলতান। ও সুলতান। এ বন্ধ কর, বন্ধ। ও ভাই, বেটা লেট অই যার। ইয়া আল্লাহ, আমার লেট অই গেছে। আকবার সময় বিশ্রাম তুকাও তুমি, তাই না? তো ঘুরি আইয়া কোন সময় থাকি বইতা? একটু টান টেস্টা রাখতো রে বাপু। দিতাই দিনি। ইয়া আল্লাহ, তুমি আইছো নি? বাচ্চি টেকা লাগি। আচ্ছা, বুঝছি তো বাত খানি, টেকা লাগবো, বুঝি তো বাবাজি। জি আব্বা, 1000 টেকা, 1000, 1000। সুন্দর করি যাও, করলে যে গিয়া পড়িও, মনোযোগ দিয়া পড়িও, বুঝছো নি? সাত কিতার লাগি, সাত কিতার লাগি, কুনু কামর অইলে ওলা 1000 টেকা লাম্পা লুট দিলাম, মানে কুনু কামর না। বাবু, তে খেয়াল করি যাইও, এই? জি। ধর, আরে। ও 2 টেকা দিলা নি, 10 টেকা দেও না মানে। 2 টেকা নাও। ও বাবা। হ্যাঁ? 2 টেকা দিলা নি, রাখিলাও, লাগতো না। এই দেখো, বেগ ধরে যে বেলকি কুড়ার হুয়া মারিলিমু বাড়ি, মানে, ও রাগ কইছি। বাবা, বাজি যাও কি লেট অই যাও। ও বাবা, হে টেকা দেখলে খালি আত পাতায় কেনে? উঙ্গা জালিদ্দর, ওর জালিদ্দর। ওই ছেলে বুঝ যাও কি তুমি? তোমার সময় নষ্ট অই যাবে। ওই গো আম্মা, আমরা যাই কি? আচ্ছা রে, বুঝ যাও, খেয়াল করি যাই। যাই কি আব্বা? এটা ভাই। যাও। আমরা যাই কি? যাও। যাও। যাই কি আব্বা, হ্যাঁ? ও মাই, খেয়াল করি যাই। তোর লাগি চকলেট আনবো। আইও। ওয়ালাইকুম সালাম, ওয়ালাইকুম। আল্লাহ, আল্লাহ, আমার ভবিষ্যৎ তুমি উজ্জ্বল করতায়। ও গুতারে দিয়া আশা বলো, তা তোমারে দি কুন্তাও নাই। আমার কাম করলাম না। না, কাম কর। আর বাজার নইয়া আমার মান সম্মান ডুবাইছে, কুনু কাম নাই। ওর আল্লাহ, আল্লাহ। ওর, আমার গুলাম। মনে যন্ত্রণা, আর ফুলের বিছানা। এ কথা সহজে কেউ মানতে চায় না, মানতে চায় না। তুমি রাগ করছো নি, লেট যে অইছে? ইটা নতুন কিচ্ছু নি, প্রত্যেক দিন তো তা করো। আচ্ছা, একটা কথা কই আমি তোমারে, আমার কথাগুলা মন দিয়া বুঝার চেষ্টা করিও। তুমি যে প্রত্যেকটা দিন কলেজর যাওয়ার নাম কইরা আমার লগে আও, আইয়া কলেজর কই যাও, কলেজো তো যাওগই না, ঘুরাঘুরি করো, আড্ডা দেও, তারা কুনু সময় তো চাচা চাচি হুনইন না নি, তে ইটা রাগ করবা না, কও চাই। আয় বেটা, বুঝলাম না, ইটা আয় না কেনে, অত দেরি করে বুঝলাম না। আইবো, আইবো। ইতা রে, কলেজো যাইতে না খেলাত বই যাইতে? ইয়া আল্লাহ, খেলাত বইবো না, এমন কুনু কথা অইলো নি বেটা। তুমরার লগে কিতা খেলাত বইতাম, তুমরা বইয়ার লে কান্ডুসি লাগাইলো। দূর বেটা, ইতা কিতা কও? তুমি তাইন ভাই মানুষ বালা নায়। ঘর থাকি জানো, 1000 2000 কইরা লইয়া আয়, আর অগুনতা খেলার তলে বইয়া শেষ করিলিতা। আচ্ছা তে, তুমি থামো তে। না খেলাইলেও তো আমরার অইতো না, সময় কাটতো না। ই সময় কই গিয়া পাস করতাম? ও প্রত্যেক দিন খেলা লাগে নি? ইয়া আল্লাহ, ইটা একটা নেশা অই গেছে। তুমি থাকো তুমার নেশা লইয়া। পাইছো তে ভাই এক বউ, বিয়া করিয়া ঘরো নিয়া তুলতা, ঘর থাকি আর বাইরতে পারতে না। ইখান ঠিক কইছস। ভাবির মাতে বুঝা যায় আলামতর খবর। এ রে, ও তো মাত না। এরা তুমারে কইরাম। ঘর থাকি ধান্দা বান্দা করি 1000 টেকা লইয়া আইছো। তুমি আর কুনু বাজে খেলাত বইবা, আর কিচ্ছু কইলাম না, আমি নিষেধ দিলাম। জি আচ্ছা ম্যাডাম, হুনউক্কা, আইজকু তো 1000 আছে পকেটো, তুরা খেলাত বইলাই না কেনে? বইলেও দেখবায় দুই দানে লইয়া আইছি। আবার তুমি খেলার ধান্দা রাখছো মাথাত নানি? আচ্ছা, তুমি খালি আমার গালা খানো বইবায় ম্যাডাম, খালি আইজকুর দিনটা তুমি। আমি তুমার খেলাত নাই, বুঝছো নি? ও ভাবি, রাগ করো কেনে? আপনে তার কান্দাত বইবা, আর আমরা খেলমু, বুঝছো নি? খেলিয়া দেখবা কে জিতে আর কে হারে। আচ্ছা রে বা, তুই অখন দেখরে ও মাথার সেন্টিমিটার গরম তোর ভাবি, তুই ডিস্টার্ব করিস না। ও সোনারে, তুমিও তো আর বিড়িঙ্গর মাত মাততা না। তুমি প্রত্যেকটা দিন কলেজর কথা কইয়া আমার লগে আও, ঠিকই আর কলেজো যাও না, খেলাত বই যাও। আমি আর তুমার লগে যাওরা নাই। ও ভাবি, ইখান ঠিক কইছইন। তারে কইছি কলেজো যা, কলেজ থাকি আইয়া হারলে খেলাত বইবা না আমরার লগে। ওই, ওই, আও তো বাসার থাকি বাইরে কলেজর বাং ধরিয়া। আর ছোট ভাই কাম করতে তার বেটা জীবনটা যাইরো। ওরে বা, তুমরার গালাত গেলে খালি অউ এক গান, ভাই এগু আর উয়া করা। এগু আর উয়া কাম করতো না, তে আমি শিক্ষিত অইয়া কাম করতাম নি? তুমরা যাইবায় নি অখন খেলাত? খেলাত গেলে চলো আমার লগে। আও, আও, চলো। আবার খেলাত দিতে। আচ্ছা, আইও। আইও খেলাই। কি আগুন জ্বালাইলো বন্দে গো, সখী নিবাইলে নিবে না, জল ঢালিলে দ্বিগুণ জ্বলে, উপায় কি বলো না ওরে, জল ঢালিলে দ্বিগুণ জ্বলে, উপায় কি বলো না। কি আগুন জ্বালাইলো বন্দে গো, সখী নিবাইলে নিজে তো বইয়া যে সুখর গান গাইরায়। দরা ফান। আফজলি কইছে না গিয়া কদু গাছো গেল পানি দেওয়া। দাঁত গু করতে পার। তারে তো গেলে সাধু দিতে পারবো। তুই যা গুজিয়া দিলা সাধু। হে বেকামা ফুয়া কাম করুক, যেন তুই ঘরো বইলে ঘর গুন্ডা অই যিবো, বুঝছস নি? কাম করুক। কাম করলে অত তো আমারে জ্ঞান দিস না। হে কাম করিয়া দেখবা নে শরীর পাতলা অইবো। দেখো না নি তুলবা খাইতে খাইতে পেট এটা সিন্নি ডেগর লাখান অই গেছে গিলাম। তারে কিন্তু আমরা জুলুম করলাম না। ও সোনা মাই, তুই দেখি বা শুন যাস না। ওই যে মাতরে, আমার তো মনো করিলা, আইজ অউক কাইল অউক আল্লায় দিন ফিরাইলিবা, যেহেতু ফুয়া এগু ইজা শিক্ষিত আল্লায় মানুষ বানাইলিরা। কলেজ পর্যন্ত গেছে গিয়া আর মন্তাজ আলীর কিতা লাগে? বেখন তো খালি নানি তোরে লইয়া গান গাইতাম আর নানি রসরঙ্গর গীত গাইতাম। ঘটনা যে গুলাম বাইচ্চা যে গেল, ওগুরে বাইচ্চা খাবাই, বাইচ্চা খাবাই, আমার দেখার জানে কয় না কয় জানি ওগুরে, যদি নানি জানতাম ইলা আরু অইতো। তা ঠিক নিমানি মারিলাম মনে ওই সময়। আশ্চর্য ব্যাপার। ইগু আরু অইলো না, সিধা বিধি লোক, তাই তোমার সাথে আমি সাথে আমরা ওলা কষ্ট হইতাম না। তুই আয় দিলে নি। হে 5 টেকা ইগুরে দিলে না নি, তারে দেওয়া লাগে। হে বুঝিলা। ইতা কি জাত বেফাইসা ফুয়া গো তোরা? ইগু বালা কতটা খাইতো, তার জানে স্যার। তার কিনা একটা চকলেট খাইবার জানে, চায় না নি। অত জ্ঞান দিস না, অত জ্ঞান দিস না। হে বেকামা অইলে কিতার লাগি, কুনু বাটর কন্দর নাই। হেদিন কইলাম, যাচাইন তেরা বালি ভাইর গেছ থাকি 500 টেকা লইয়া 300 টেকা হারাইলো। আমার কতখান টাটা বালাইছে তোর ফুয়া, ইখান বুঝলে নি গঙ্গা মাইলে নদী। কি ফুয়ার টান দিলে, তার নদী ফুয়া লইয়া নি যাইবে কি ডাইরেক্ট বাপর বাড়ি গঙ্গা মাইলে নদী। তারও তো বেকামা কইও না। বন্ধ কর। আচ্ছা, সংসার আর কে করে? তুমি করো নি? না, না, করে ঠিক আছে, ইখান মানছি। তান জীবনও ওখানু। ও খেত গিরস্তি করতা আর খাইতা, কুনু আলরও নাই, বিচরও নাই, গরো, গরো, গরো জুঙ্গা দিতা, বুঝছো নি? আর কুনতা নাই, হিগু যে লেখাপড়া করের, হিগু কই আর তাইন কই, তাইন তো আমার বংশর নাম বুড়াইছইন আরু অইয়া। বারা বার অইলে মানষে উঠা কয়, "ওই যে সিধা আফজলর বাপ যার।" ও সিধা যে অইয়া যে আমার ইজ্জত মারে তোর ফুয়া, ইখান চিন্তা করলে নি? ওইটা কি জাত মাত মাতো তুমি? যত তার পরেও কিতা ফুয়া পালাইতে পারবায় নি? এই যে রেগা সাগনর বুড়ি, তুই আর আমারে জ্ঞান দিস না, বুঝছস নি? আমার জ্ঞানে আমি চলি। কিতা বেটা? এ, ফুলর বিছানা। মানতে চায় না। ও, কিতা? ছয় টুকরি গোবর দিয়া আইছি বিছরাত। অখন আমি আর পারতাম না, বিকালে ভাইসাব আইলে ভাইসাব লইয়া যাইমু। ও, বাটি মাত মাত, রাস্তার দিন আমার ফুয়া আইবো কলেজ থাকি, অখন অনো বন্ধ কাম করবো নি, ঠেকছে। ও, তোমার বড় ফুয়া কিতা চুনালে দেনি, আর আমি কিতা গোবরলে দিনি? কেনে রে, তুই কাম কররে অখান, ইগে পড়ার যে, পড়ার নি কত কষ্ট, ইখান বুঝায় নি বাবা, হাকিকত তুমি, হ্যাঁ? আচ্ছা, আচ্ছা, বাদ দাও। এই যা, গোসল করি আইবি তুই, ভাত খাইতে। খাইমু গো মাইজি, ভাত তো খাইমু, গোসল করমু। আর তান কথা হুনে পেটর ভুক মজি গেছে। বড় ফুয়া সোনার দলা, আর আমি কুন্তাও নায়, আমি রাং। তান কথা হুনে আমার পেটর ভুক মজি গেছে, আর খাওয়ার রুচি উচি রইছে না। আর খাইতায় উবা কিলাতে, মাত্র ছয় টুকরি গোবর বইছো। অখন কিতা করো গিয়া এক ডেক বরিতায় নি, পেটো ভুক লাগছেও না জানিবে গো, ওই যে মাতে রানাইয়া বিনাইয়া। হ্যাঁ? ও বাবা, আমি তো ছয় টুকরি বইছি বা। তোমার ফুয়ায় তো ছয় কুদাল বওয়ার মতো ওই শক্তি নাই। আর তুমি তো খেটখাটি করায় না মায়ের কান্দাত বইয়া। তুমি তো করায় না আমার একটা সাথ দিতায়। কান্দাত যদি গিয়া বইয়াও কইতায়, "বাবা, অখান কর, অখান কর।" তারপরে তো মনো শান্তি পাইলাম নে বাবা। অইছে রে গো, বাদ দেও। আর রাগ গুসা আন করিও না। হুনরায় না নি তার মাত, কিলা আনাইয়া বিনাইয়া মাতে। আচ্ছা গো, আইছি, বাদ দে বাবার কথা। বাবা তো আমার বাবার অইছইন না। তাইন চউখ দুই করইন। বড় ফুয়া এক শিক্ষিত আর আমি এক মূর্খ, কাম কাজ করাইরা। বাবা, হ্যাঁ? সমস্যা নাই, আমি আরবার যাইগি বন্ধ। 10টা টেকা দিলাম, আমি অন্য কোনটা খাই দিব না, ভাত খাওয়া লাগবে। ও জিনা, মাই গো, টেকা গাঙ্গে বাইয়া আনি, ইতা কিতা মাতে তোর ফুয়ায়? টেকা গাঙ্গে বাইয়া আনি, দরকার অইলে ভাই গিয়া কাম করুক দিন আবার। না, না, আর কুনু কামর দরকার নাই। আরে বাবা, বাবা, এই, করা, ধর তুই খান্দার খান লইয়া করায়। আমি তো লইয়া ভাত খাই, ভাই। কিতা ভাত লইতে বা কামে যা, খাওয়া যা, খাওয়া যা, গুলাম। গুলামর বাচ্চা, খানদান ভাঙি, খানদান ভাঙি, খানদান ভাঙি বালাইছে, গুলামর বাচ্চা, খানদান ভাঙি বালাইছে, বেকামার বাচ্চা, খানদান ভাঙি বালাই দিত, খরচত কিতা বে? ও খরচত কিতা বে? সারাদিন কাম করি, আমার শরীরে কাঁপে। আমার হাত থাকি পড়ে গেছে, আমি ইচ্ছা করি ফালাইছি না। আচ্ছা, দেখো, তোমার আল্লাহ দয়া, আর মারিও না তারে। বেকামার বাচ্চা অইলো আমার সর্বংশী তল করবো, ওই যে ফান্দান ফালাই দিতে, কাইল যে আরো বড় কুনখান করতো না, জানো না করুকা। বেকামার ঘরর বেকামা, কুনু কামর অইলো না, ভাই, মরিয়া গিয়া বুড়া ওই যে, তুই ফান্দান পড়ে গেছে, কিতা অইছে? ও বাবা, অত কাম করার পরেও তুমি অলান মাতরায় নি। আমি তো ইচ্ছা করি তো ফালাইছি না, আমি আস্তা দিন রইদো কাম করতে করতে শরীরে কাঁপের গিরগিরাইয়া। ইচ্ছা করি ফালাইছি না বাবা, তুমি আমারে ইলা মাররায় কেনে? ইলা আমার লগে ব্যবহার কররায় কেনে বাবা? তে তোমারে গলা টিপা মারি মারিলাও, আমি একবারে মরি যাইমু বাবা। আমার আর বাঁচার ইচ্ছা রইছে না বাবা। ওই চেয়ার বেলকি ধরি যা, বেলকি ধরি যা, বেলকি ধরি যা, হরিয়া মর, হরিয়া মর, ওবে হরিয়া তুমি, ওবে করে, ওবে করে, ওবে করে, ওবে হরিয়া, করে বাত নেই, করে বাত নেই, আল্লাহ, তুমি দেখো রে আল্লাহ, আমার মা বাপ দুনিয়াতে কেউ নাই। দুনিয়াত কেউ নাই, তান বড় ফুয়া। ওগো বলে আমি ভাই। এগুরে হাজার হাজার টেকা দেইন, আমার নামে 500 টেকা আমার ধরাইন, আল্লাহ। আল্লাহ, আমি কিতা করতাম? নয় ফুলের বিছানা, এ কথা সহজে কেউ মানতে চায় না, মানতে চায়। জীবন মানে যন্ত্রণা, নয় ফুলের বিছানা। কিতা রে আফজল, কান্দস কেনে? না রে ভাই, যায় না। কুন্তা না। আর কিতা বা? মনে কয় আজকেও তার বাপে তারে মারছইন। আরে ভাই, ইখান কইস না। আমার মা বাপে আমারে মারছইন না। আমার মা বাপে আমারে যে মায়া করইন, যে মায়া করইন। বুঝছি রে ভাই, বুঝছি। অশান্তি জিন্দেগি লইয়া দুনিয়াত আইছত। কিতা করবে? সবুর করিলা। ওই রে ভাই, আমার জীবনে তো খালি সবরউ। সবর করা ছাড়া আমার আর দুনিয়াত কিছু নাই। জন্মর পরেও যদি আইয়া মরি যিতাম, তে হয়তো আমার অত সবর করা লাগলো না অনে। কিতার লাগি দুনিয়াত আইছি আমি নিজেও জানি না। মনে কয় সবর করার লাগি আর কষ্ট করার লাগি আইছি। তুমার বাপ তো একটা পশু বা, যে ফুয়ায় দুধ কলা খাওয়াইতে পারবো, অউ পরে দেখে। আরে ভাই না, আমার বাপরে পশু কইস না, আমার বাপ আমার গেছে স্বর্গ। কিন্তু জীবন মানে যন্ত্রণা, নয় ফুলের বিছানা, এ কথা সহজে কেউ মানতে চায় না, মানতে চায় না। ও ভাই, আর কান্দিস না, তোর কান্দন দেখি আমারও নিজর কান্দন আইওর। এক কাম কর, সবুর কর, একদিন আল্লায় তোরে অনেক বড় করবো। আরে ভাই, দোয়া করিস, জীবনর শেষ মুহূর্ত পর্যন্ত মা বাপর সেবা করতাম পারি। কথায় আছে নানি, মার পাওর নিচে সন্তানর বেহেস্ত। ইখান হুজুরে কইছইন, ছোট থাকতে যেটুকু মসজিদো যাইতাম নানি। কিন্তু দুঃখর কথা কিতা জানোস নি? আমার মায়ে তো ইখান বুঝইন না, চাইলে তো বাপরে বুঝাইতায় পারতা। দোয়া করিস রে ভাই, আমার লাগি দোয়া করিস। দেখো, আরুয়া ফুয়া অইয়া মা বাপর কত মায়া, কিন্তু মা বাপ তার মায়াটা বুঝে না। বুঝছো নি কিতা কইছি? কই যাইতে রে ভাই? কুনাখানো যাইতাম না রে ভাই, ঘর থাকি বার অইছি। বারনির আগে বাবার কাছে 5 টেকা খুঁজছিলাম, দিছইন না। জানো নি, আমার যে বড় ভাই আছইন নানি, তাইন যদি 100 টেকা খুঁজইন, তাইন 500 টেকা দেইন, কিন্তু আমারে 5টা টেকাও দেইন না। কততা কইন আমার বাবায়, কইন ডেইলি কিওর টেকা, আমি অত জানি, অততা খালি খাই কেনে, কিতার লাগি আমি টেকা পয়সা খুঁজি, অতা কইন খালি। 5টা টেকারও মালিক অইতাম পারি না। উবা রে ভাই, তুই কান্দিস না, আমি তোরে টেকা দিরাম। না, না, জাহেদ ভাই, আমার টেকা লাগতো না। 200 টেকা নে তুই। টেকা লাগতো না, এই, ভাই। ইনো কিতা অইছে? এই, আমার ভাইরে নষ্ট করায় না, আমার ভাই কিতা হুকরা নি? এই, তুই টেকা নিবা, টেকা নিবা, টেকা নিবা। যাও মিয়া, ধরো, ধরো, টেকা নাও। এই, এই, আনো টেকা। ভাই, এই, ভাই, আব্বার কাছে বিচার দিবি। এই। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই রে। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই। আসসালামু আলাইকুম, মেম্বার সাব। ওয়ালাইকুম সালাম। ভালা আছইন নি, স্যার? ভালা আছি, আল্লাহ। তুমি এলাকার মুরব্বি রে বা, ইতা ঠিক নায়, দুই চউখে দেখরায়। মানে? কিতা বুঝাইতে চাইরে? গাউর মাতব্বর ছলি? বুঝছো না নি বা? আস্তা গাউয়ে মাতামাতি কররা, তুমার দুই ফুয়ারে দুই চউখে দেখরায়। আড়ুয়া ফুয়ারে এক চউখে আর বড় ফুয়ারে দেখরায় এক চউখে। এক মাত মাতলে, কুনগুরে কুন চউখে দেখলাম, কুন মানুষটা তোর গেছে চুগলখুরি করলো, অখান তো আমারে বালাইল্লা দেখাইয়া দেছাইন। আমার দুই ফুয়া যেগুরে যে বাটে লাগাই, অউ বাটে কামো লাগাই, যেগুরে যেখানো লাগানির না, ইখানো লাগাই না। অনর মাঝে দুই চউখ মানতে জালিও করল যে কিগুর আমার সাহস তোর গেছে চুগলখুরি করলো। ও বা, আল্লার দেওয়া তুমার দুই ফুয়া। হিগু কলেজো পড়ের করি কিতা উক্কা কামাইলো নি? হিগুরে কাম করাইতে করাইতে মারিরায়, আর হিগু বড়গুরে তুলপা রাখিলায়। এ বেটা, কিতা বুঝাইতে চাইরে তুই আমারে? ফুয়া জন্ম দিলাম আমি, খাওয়াইয়া ফিন্দাইয়া বড় করলাম আমি, আর তুই আমারে অখন কিতা জ্ঞান দিরে না কিতা? অগুরে উক্কা আর অগুরে তুলপা, ইগুরে আমি কলেজো পড়াইরাম, ইগু শিক্ষিত অইতো, ভবিষ্যতে আমারে বাইরা দেশ থাকি গিয়া রুজি রোজগার করি দিতো। ইগু আড়ুয়া, ইগু কুনু কামর নি, বেকামা, এরলাগি ইগুরে বাড়ির কাজ কাম করাইরাম, এরলাগি কিতা আমি দুইওগুরে হারপর করিলিরাম নি, উঙ্গা গুলাম কুনানোর। ও হুনো বেবাটি মাত, কাম করাইতায় তো বালা কথা, এরলাগি অলা কাম করাইতায় নি? ফুয়ায় কান্দি কান্দি গিয়া মাইনষর গেছে বিচার দে, গাউত আটিয়া গিয়া। হাছা নি, ফুয়ায় অলা সাইরং বাজাইরা নি? আইজ গিয়া তানরে গরমু, তান কত বড় সাহস, মাইনষর টানে আট্টা আর কইরা, তান বাফাইন্তে তানরে খাবায় নি না আমি খাবাই মন্তাজ আলিয়ে, হ্যাঁ? পারে না রে বা, আল্লাহ বেজার অইযিবা। আল্লায় তারে একটু সুজা দিলাইছইন, এরলাগি তুমি তুমার বাফর কর্তব্য পালন করো। ও হুনো চাইন, এক মাত মাতলে কুনু যুক্তিতে লাগলো না। হিগুরে যুদি টেকা পয়সা দিয়া মন্তাজ আলিয়ে বড় মানুষ করাইন না, তে ইগিয়ে কামে আইবো, ইগিয়ে তো কুনু কাম আইতো নায়। তাছাড়া তো তারে আমি ঘর থাকি বিদায় করি দিরাম না, তারে তো খানি কাপড় হকলতাও দিরাম। ও বাকি ঘরর কাম টাম ইতা আমার শিক্ষিত ফুয়ায় করতো পারবো নি, কও চাইন? আরুয়া জরুয়া ইতা তো করতো বেটা। কিতা মাতরে, ইতা কুনু বাটর কন্দর নায় মাত। তুমারে রে বাবা, কেউ বুঝাইতো পারতো নায়, কিন্তু ইগুর ফল পাইবায় একদিন। ফল পাইমু, তুমি ইখান আমারে কওয়া লাগবো নি? এদিনও মন্তাজ আলিয়ে ঘুমো স্বপ্নে দেখছইন, মন্তাজ আলি লন্ডন কুনদিন গেছইন গি। আমার ফুয়া নানি সুলতানে অউ বছর যুদি পাশ করিলা নানি, আইটিএস দিয়া যাইবো গি লন্ডন, তখন মন্তাজ আলিরে আর ইলা নানি লারে লাপ্পা দেখতা না, লন্ডনির বাপ কইয়া ডাকবা। ফুয়ায় লেখাপড়া করে নানি? হ্যাঁ। বড় আশা করছো। আর ফুয়ায় খুব বালা লেখাপড়া করে রে। তো করের নানি, মন্তাজ আলির target fill up অইগেলো নে। চাইছলাম যে দুই তিনগু ফুয়া যুদি আল্লায় দুনিয়াত দিলাইতা নানি, সে সকলতা ফিল আপ অইগেলো নে। যেতা কানো খেলা দিলেও টিম ধরতাম পারলাম অনে তিনগু দি, বুঝছো নি? যে কুনু কাম করতে হলে জুড়াই জুড়াই করলাম অনে বাপ বেটা তিনু ভাইয়ে মিলিয়া। অখন কিতা করমু, এগু আরুয়া জরুয়া অইগেছে, অত তো আমার ফিল আপ অইলো না অকল আটটা। তুমারে রে বাবা, আমার বাপেও বুঝাইতা পারতা নায়। আবার কইয়ার, এর ফল পাইবা একদিন। তুমি তুমার যাওগি। ও বাবা রে, ফল তো পাইমু, অখান লাগি কিতা তুমার তানরে খাবাইলিমু নি? আমি যুদি ফল পাই, আমার বাদাও পিছেদি ফালাইতাম না, বাকলো খাইতা, তারা জাগি কই যাইতা, আল্লাহ রে আল্লাহ, যাও। আচ্ছা রে, ও আমার যাইয়া দাদালির বালা দেখতে পাররায় না, অখন ফুয়ানি এগু অইযার আমার শিক্ষিত, তুমার তানর নিয়ত অগুলা না, আরুয়া অগু অইতো আছিল না নি, কি এক পাম দিরায়, বুঝলাম না, হ্যাঁ? মন্তাজ আলিয়ে সবতা বুঝইন। দরদিয়া রে বন্ধু, দরদিয়া রে, আমি তোরে চাই রে বন্ধু, আর আমার দরদি। মার, মার। লো, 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 ছক্কা। মারো। না, না, তুমার সুলতান মারো। ছক্কা। ছক্কাই। গুটি দিল, গুটি দিল। ও। মারো, মারো, মারো। মারো। ছয়। মারো। মারো। ও, লো, ছক্কা। দেখি অখন। দূর, পাঁচবার মাইরেও ছয় উঠে না। ও তো কিলা তুমি। ছক্কা। ক্যামেরিন। ছক্কা, দুই, তিন। এই লো, মারিলিছি। না, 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 আমি মানি না। না, নিশ্চয়ই তুমরা চুরি লাগাইছো। মোবাইল কিলা চুরি করমু? না, আমি খেলতাম না। কিতা মাত মাতো, বুঝলাম না। না, আমি ইতা খেলতাম না। আও তুমি। ইতা কিতা খেলা, এ? না রে বো, অইছে না। কেনে অইতো না? সারাটা দিন সময় আমি না করছিলাম না ওই সময় আইতাম না খেলা, কলেজো যাইতা। তুমি আইছো, তাহলে হয়তো নিশ্চয়ই আরবার খেলতা। খেললে কিতা, ইতা কি জাত খেললে? ওই, ওই, দেখরায় তো আমরা জিতিছিলাম, অখন তো হারি যিবায়। তো ওই তাল্লা তুমি কাণ্ড সময় লাগাইছো। আর না, আমরা 300 টেকা দেওয়া নাইলে অখন খেলাত বো। আচ্ছা রে বা, বাদ দে রে বা, আমার যে পেটো ভুক লাগছে। তোর লগে সন্ধ্যা বাদে বইমুনে, দুইও ভাইয়ে খেলাইমুনে আইয়া। দেখো, জান মাতো না, তুকাইতে তুকাইতে পারিয়ার না। উপর গাঁও নাই, বাপমার গাঁও নাই, উত্তর গাঁও তুকাইয়া নাই। কই যা তান গুণধর বড় ফুয়া, শিক্ষিত ফুয়া, কই যা আড্ডা মারে। না কলেজ, না লেখাপড়া, কুন্তা নাই। হোক কি কুন্তা দেখা যার না। মনে মনে তো খাইয়া পাই, দেখি নাই। না, না, সন্ধ্যা বাদে না, অখন খেলতে অইবো ভাই। ইয়া আল্লাহ রে, অত উলি করস, উলি করিস না। এরে, অমনি তুমার কলেজ মোল্লাবাড়ির উঠানো বইয়া, কলেজ কই? ইয়া আল্লাহ, কলেজো গেছি, তুই বুঝতে নাই, বো, ও কলেজে গেছো, তুমার গুণধর বাপে তুকাইতে তুকাইতে পাগল অই গেছইন, আমারে পাঠাইছইন অখন পিটিয়া, তুমি বাড়িত যাইতায়। এ আফজল, কলেজো গেছে না, বেইমানি মাতে। আমি তো জানি, তান কলেজ অইলো গি এইন কলেজ, আর কুন্তা নাই, আর মোল্লাবাড়ির উঠান। বেশি অই যারো। বেশি অই যারো। তুইও পল্টি লইলে, নানি? ইয়া আল্লাহ রে বাবাই, তুইও দেখি উলি লাগাইলে। যে গরম লাগছে রে ভাই, কলেজ থাকি আইয়া। দেখতো নানি ভাই, শার্টর বুতাম উতাম খুলিয়া আইয়া অনো বাতাসো বইছি। ওই যে আমারে আর তো দিন দেখানি লাগতো না, বুঝানি লাগতো না। তুমার বাপ তুমারে তুকাইতে তুকাইতে হুকাইয়া খাটো অই গেছে। সরকার তোর তুমি সকালে আইতায়। এরে, চাও গিয়া অখন। তুমার আব্বায় যেবলা তুমারে তুকারা। কেনে যাইতো গিয়া? অখন খেলা অইতো অইবো। এরে, তুমি বুঝো না নি? আফজল আইছে নি তো। পরে খেলবা নে একসঙ্গে। কেনে আমরা জিতছি, আমরা টেকা দিয়া দিতে অইবো। ও, শুনো মাই, তুমি বুঝরায় না? তান আব্বায় তান টেনশন করবা না গেলে। যাও গিয়া আফজলর লগে, কালকে খেলবায় আবার। ও, সোনারে, ওনা আদালুবা খেলা চলে না নি, এটি ফিটি চলে, আদালুবা চলে। খেলা, খেলা, আমি সবতা বুঝি, বাবারে গিয়া কইমু। আর বাবা মন তাহলে কিতা কইতাম? বুঝে না তো, আমার কথা কুনুকে মানে না, আমারে খালি উল্টা পিটে, বুঝছো নি? যাও আজকে আমি কইমু দে পারে নে, কইয়াও লাভ নাই, মাথা খাইমু। ইয়া আল্লাহ আফজল, তুই নিজর ভাই ওখান করতে নি? তোরে ভাই 5 টেকা দিমু যা, বাবার গেছে গিয়া কইস না, এমনেও তুই 5 টেকা পাইতে আমার গেছে। আরে ভাই, তুমি ঠিকউ কইছো, তোমার বন্ধন তোর সামনে। আমি যে 5 টেকার চাকর, 5 টেকা ছাড়া 10 টেকা আমার নসিবত জুটে না। আর তোমার হাজার হাজার টেকা দিয়া তোমার মন ভরে না। বাবায় তো মন ভরাইতা পারইন না, তোমার তলে লাখ লাখ টেকা খরচ করইন। আর আমি 5 টেকার চাকর। আচ্ছা, তুমি তাইন আমারে মাফ করো, আমি ভাইর লগে একটু মাতিলাইছি। ভাইসাব, আইও বাড়িত আইও, বাবায় তুকাইরা। এ গো, অখন দেখি তোমার ভাইয়ে কত সুন্দর বুঝর মাত মাতে। আর তোমার আব্বা আম্মায় তার লগে ইতা করইন কেনে? হি, পাগল কইয়া আউরা হইরা। ইয়া আল্লাহ, তুমি বুঝতায় না, তার মাঝে এক দোষ আছে। ও, হ্যাঁ গো বইন, আমার মাঝে দোষ আছে, বহুত দোষ। পাগলামির দোষ, আড়ুয়ামির দোষ, শয়তানির দোষ। আর কামলা মানুষ তো ইতা দোষ থাকতে পারে। আচ্ছা, ভাইসাব, আইও। ভাই, আফজল, মন খারাপ করিস না। জি না, জি না, আমি কুনু মন খারাপ করছি না, ভাইসাব, আইও। তে আর যাইগি? আচ্ছা যাও, আর কালকে ঠিক মতন বার অইও, লেট করবে। আচ্ছা, তোমরা খেলাও, আমি যাই গান গেলে যাই বাড়ি। টেনশন না। যত ঢুকাই গেল, আমরা না কিতা করতাম, আমরাও যাই। আল্লাহ। আমি বুঝি না, ই আখতা ধরি কিতা অইগেল তোমার? আখতা ধরি আমার শরীলো কিতা করি বাজান। আমি কুন্তা কইতা পাররাম না, ইগু আর নানি। আচ্ছা। ও আফজল! আচ্ছা, তুমি চিল্লাইও না। আমি আফজলরে পাঠাইছি। মরকির জনা কই মরছে গি? আল্লাহ মাবুদ। আমি আফজলরে পাঠাইছি চুলরানে আনার গিয়া। আনক দে। উয়া দে, উয়া দে, উয়া দে। ও উয়া দে, আল্লাহ, আল্লাহ, আল্লাহ। অনো দেশি সিমসিমাইয়া বেদনা করের গো। বাজান, আমার কিতার লাগি গুর্দার মাঝে দুরদুরাইয়া কিতা ডাকের বুঝছস নি? আমার অশান্তি করের। এগুরে পাঠাইয়া তুরা ঔষধ আনাইলাম নে, এই গুলামরে দিত না। ইগিয়া গিয়া নানি যদি কয় আমার লাগি ঔষধ লইয়া আইবো ইন্দুরর বিষ। এগুরে দি সন্দেহ লাগে গো জানু, আমার এগুরে দি সন্দেহ লাগে। হুনো চাইন তান মাত, ইগিয়ে বুলে উন্দুরর বিষ লইয়া আইবো গিয়া। তুমি নু কইলায়, আফজলরে কইতাম আমি গিয়া সুলতানরে আনতো। তোর ইগুর বেলবেরে ঠিক আছে নি? আমার প্রেশার খান মাপাইলো নে, ও বাড়ির মসব্বিররে কইতো আছিল ভাই, আইতো তার মেশিনটা লইয়া। তুই তো বুঝিরে না, আমার জানু অশান্তি করের, আমি মনো করি যাইমুগি, আমার দম যারগি যারগি লাগের। আয় নানি, আফজল কই রে? ও ভাই, দেখো চাইন তান হাউকানি জ্বালা। তুমি কিতা হাউকাই তারে হুনাইলিবায় নি জুয়াব? আর তুমিও একজন অইলে হুনাইয়া পড়ি যাও। দূর যা, তুই মাতিস না, ও দেখি যায় কানো তিলিস মাতিত লাগি গেছে। হে অগুরে তুকানিত গেছে নি, হে তিলিস মাতিত লাগি গেছে, ইগুরে দি সন্দেহ। আমি উলা জলা বাড়ি মারি মারর না নি, একবার ইয়ে তোর ফুয়া মারি ফেলাই দিমু, আইবার কুনু নামগন্ধ আছে নি? অখন তোমার গুর্দা খাবে, তুমি বড় গলা করি মাতো কেনে? এ মাতিস না, মাতিস না, আমার শরীরে হনাত দে, হনাত দে, হনা কানো দে, গেল কই, অগুরে ডাক দে। এ আফজল! আর চিল্লাইও না, না গেছে তো। আমার অশান্তি করের রে গো, আমার ফুয়া গুতা কই গেছে, আল্লাহ পাকে জানইন না, কুন্তা অই গেল আমার বড় ফুয়ারা। ওই যে না শুনা, আর চিল্লাইও না। আও। আচ্ছা দে। ওই দেখো তোমার বড় পুনদর ফুয়া, ও মোল্লাবাড়ি উঠানো খেলাত আছলো, কলেজ উলেজ থইয়া। ইয়া আল্লাহ, বেইমানর বেইমান। ই মিছা মাতস কেনে? আমি কলেজ থাকি একটু জিরান লইছি। হ্যাঁ, ইগিয়ে মিছা মাতবো। ইগু তোর লগে দুশমনি, তোরে দেখতো পারে না। ওই যে তোরে টেকা পয়সা দিলাই না নি। ও পুত, ইনো জিরান লইতা কেনে, বাড়িত আইলায় না কেনে? হ্যাঁ? ইগিয়ে মিছা মাততো কেনে? আমি জানি তো, তাইন আমারে বিশ্বাস করতা নায়। মানে তান ক্লাসমেট যেন রবি অগু, অগুরে কইছি, বাবা তো আমারে বিশ্বাস করতা না, আর বলা তাও বিশ্বাস করা না। আমি মোল্লাবাড়ির উঠান থাকি লইয়া আইছি খেলা থাকি। এরে আফজল। জি না আব্বা, আমার যে রইদ লাগছে, ও আমি একটু জিরান লইছি আইয়া গাছর তলে। চাল্লা না বাবা, বাবা, তুমি আমার কথা বিশ্বাস করো, আল্লাহর কসম করি আমরা, তারা গিয়া পাইছে না, টেকা লইয়া খেলাত মাইর করে। একে কইছে, "আমি জিতি গেছি, আমার টেকা দে", তারা দের না, ও তার লইয়া গিয়া মাইর ভাই। দূর লাগা বাজর ফুয়া, তোরে আমি চিনি না নি, অখন আমার ফুয়ারে আন্তাজি বদনামি বানাইলা রে বাবাজি। গরম লাগের গাছর তলে বইছে, ছাত্তি নিলায় না কেনে, ঘরো ছাত্তি আছিল না নি রে পুতি? ইয়া আল্লাহ, আমি কোন দুনিয়াত আছি? ও আল্লাহ, আসমান খান ফাড়িয়া আমার মুখে একটু চাও, রহম করো। আমার বাপরে তো আমি বিশ্বাসও করাইতাম পারাম না, আমার উপরে একিন আনাইতাম পারাম না। বড় ফুয়ায় যেন কততা করের তান লগে। এ আফজল, দিতাম নি তাবা। আর তুমি তাইন তো উদাই গেলায় কেনে বা? আমি কিতা হুরুতা নি? আমি তো গেছি, আমি আমার মতো করি বাড়িত ফিরিয়া আইমু। তুমি তাইন পাগল অই গেলায়, তারে পাঠাই দিলায় কিতার লাগি? কিতা রে সুলতান, ও কি জাত ব্যবহার করে তোর বাপর লগে? তুই নু তোর বাপর শিক্ষিত ফুয়া, তোর বাপর জান যারগি, তান জানো কিতা করে তোরে দেখতা। ভাইসাব, তুমি ইলা মাতো কেনে তারার লগে? তোমার মুখো ইলা মাত কাটে না, তুমি বাবার শিক্ষিত ফুয়া। ওই চোর কুচা মারি গুলাম, মাই গো মাই। গুলাম বাইচ্চা কুচা মারিস না, আর কইয়া দিলাম। শিক্ষিত, শিক্ষিত মারস কেনে? আমার ফুয়া রদির মাঝে আইছে বাবাজি। খাইলি বাইনে বাচ্চা ইচ্ছা বাবার তুরা দরকার আছে তোমার লগে। গুলাম বাইচ্চা আমার ফুয়ার লগে মাতে গিলা, তোর বড় ভাই, বড় ভাই তোর গুলাম। আল্লাহ রে বা। দেও, গর্দনা তারও কটা দেও, এ বেশি বাকি গেছে। আর তুমিও রে বাবা, উদাই গেলা কিতা? কুনু কানো গিয়া এমনেও তো গরো আইন, চিন্তা নেই, বুঝা যায়, ও নয়া হুরুতার লাগান উদাই গেল। এই বেটা, ইতা কি জাত মাত মাতস তুই? ইনো কেগু উদাইতো? তোর বাপে আফজলরে বিশ্বাস কররা না। তুই গিয়াছিলি ফিরে ওষুধ আনতে তোর বাপর লাগি। ও হুনো চাইন বা সোনা মাত, আমি আস্তা দিনে আইলাম বাড়িত, তুমি তারে পাঠাও না কেনে? তারে পাঠাইয়া ঔষধ আনাও, আমি পারতাম না এখন দিতাম। জানলা বাবা, কিতা কইলো তোমার বড়? মনে কর তুই মাতিস না। ও বাবাজি, ঔষধ লাগতো না রে পুত, এক কাম করো, তুমি ভাত খাও, ইগুরে দি নানি ঔষধ আনাইলে বাবা সন্দেহ লাগে, কুন সময় ইন্দুরর বিষ খাবাইয়া মারিলিবো, আর উয়ার বাচ্চায় কুন সময় কিতা খাবাইয়া মারিলিবো রে পুত, বাবার জানো যে অশান্তি করে রে বাবা। ও বাবা, আমি তোমারে উন্দুরর ঔষধ আনিয়া খাওয়াই দিমু নানি? তুমি মরি যিবায়। আমার উপরে তোমার বিশ্বাস নাই। দুই গুলা, তোর উপরে আমার বিশ্বাস থাকতো কিতা রে? তোর উপরে আমার কুনু বিশ্বাস নাই, বের বকরি। আচ্ছা, আমারে বিশ্বাস করা লাগতো না। তোমার বড় পুয়ারে পাঠাইতো। আমার জানো অশান্তি করে রে পুত রে। ওইটা তুমি কিতা কইরায় ইগুরে? ওকে তোমার ইন্দুর বিষ খাবাইলিবো নানি? ইগুরে তোমার বিশ্বাস নাই। যা রে হেজার বলা, তুই ওই বাসায় মরি গেলে না কেনে? ওইছে তুই আর আমারে অত আদব শিখাইস না। অ্যাকশন। ওইছে তুই আর অত জ্ঞান দেখাইস না। অত জ্ঞান আমারে দেখাইস না। করি যে আমার সামনে থাকি, ও বাবাজি, ভাত চাইরটা খাইলিবায় নে গিয়া, এক কাম করো। বাবার পাও তুরা টিপাইয়া দেও, বাবার পায়ে রে পুত চিমচিমাইয়া বেদনা করে রে পুত, মনে হয় বাবা বাঁচতাম না। তোমার বিবেক কান কোন জায়গাত রে বাবা? সারাদিনে আইলাম বাড়িত, এখন কইরায় তোমার পাও কান আমি টিপাইতাম। আমি পারতাম না রে বসু না, তুমি তোমার দেও। ও বাবা, তুমি তো আমারে ফার্মেসিত পাঠাইলে না, আমি উন্দুরর বিষ আনিয়া তোমারে খাওয়াই দিমু। পাও টিপাইলে তো বিষ হইতো না, আমি কুনু বিষ খাওয়াইতাম না, পাও টিপাইলে। লাগতো না রে, ও লাগতো না। আমি টিপাইয়া দিই বাবা। কইছি রে বাবা, তুই টিপাই লাগতো না, আমি টিপাইলাম। ও আচ্ছা, তুই যা, তুই যা, সিরিয়ালে যা, তোমার কোনো সময় যা। তোর বাইলে নড়ি করো, বাইলে নড়ি যা খাবাইয়া তো পারি আমারে, ঘরে ঘুরে পাঠাইতে ঘুরে তো আমার বিশ্বাস নাই। তুমি কুনু মারবে না, এই যা তুই, যা তুই আমার যা। বউ খাইয়া ওই এমু যাইবো, আমার সুলতান এমু যাইবো। এই একজন দুই কথা বলিস না, আমি তোর সিরিয়ালে বাইলে যা, তুই ওষুধ আনতে গিয়া। ও বাবা, তোমার আল্লাহর দোহাই, তুমি না করিও না। আমি ফার্মেসি গিয়া উন্দুরর ঔষধ আনতাম না, আমি ডাক্তাররে কইমু, ওখান দেখিয়া ঔষধ দাও। আমার বাবা নানি অসুস্থ। বেদনায় মররা আমার বাবা। না, হর বেটা, ইবা খান না, হর। তোমার বাবা এখন আর ডাই দিতায় না নি বাবা। হর। আইতা, আইতা, আমি তোমার ঔষধ আনিয়া দিলাইমু। তাও টিপাইয়া দে। সকাল সকাল ঔষধ আনা লাগে। এই আফজল, কই যাস রে? আমার বাবার শরীর খারাপ, ফার্মেসি যাইরাম ঔষধ আনতাম। কেনে বে, তোর বাপর কিতা অইছে? আস্তা ধরে না নি, তান শরীলো কিতা করে, অখন ভাইসাবরে লইয়া আইছি না নি, ইয়া দেখি তাইন দাঁড়িত পড়ি রইছইন। ভাইসাবরে কইলা ঔষধ লইয়া আয় গিয়া, আমারে কইছইন আমি পারতাম না বুলে, আমি বুলে উন্দুরর ঔষধ আনি নিমু। বাদে ভাইসাব নাচ মারি ঘরো গেছইন গি, তাইন বুলে পারতা না। ও বাদে শেষমেশ আমারও যাওয়া লাগের ঔষধ আনা। একেবারে কবরো যাওয়া পর্যন্ত তোর কাম লাগবো, আর ইতা বেকার একবারে। আরে বা সেলিম ভাই, ইলা মাতিও না, পারে না। আমার আল্লায় আমার আব্বারে নানি 1000 বছরর হায়াত দেউক্কা, বাঁচউক্কা। তুমি ইলা মাতিও না। হয়তো অখানতা বুঝরা না, আগে বড় বা শিক্ষিত, গুতা কামে আইবো। তোর যুদি অত বুঝ, তে তোর মা বাপে বুঝইন না কেনে? এখন তোর বাপে বুঝবা। আচ্ছা রে বা, অত বুঝাবুঝির দরকার নাই। অখন আমারে তুমি তাইন একটা বুদ্ধি দেও, রাস্তার মুখ গেলে অখন গাড়ি পাইমু নি? পাইবে, পাইবে, গাড়ি পাইবে রাস্তার মুখো গেলে। এখন যা ঔষধ লইয়া আয় গিয়া। দেখো বা সেলিম ভাই, যেগুরে বেটায় আশা করছে, ইগে বেটারে কদরও করে না। আর যেগুরে বেটায় অবহেলা করছে, আজকে ওগু কামো লাগের। আরে বাবা, ইলা মাতিও না। আমার বড় ভাই এত লেখাপড়া করে এত বিদেশ যায় না নি, তো টেকা পয়সা রুজি করবো না নি? বাবারে কুছ ভরি ভরি টেকা পয়সা দিবো, আমারেও দিবো, আমরা শান্তিতে খাইমু, শান্তিতে থাকমু। ইলা মাতিও না। তোর বাপে কুন মতলবে ইখান কররা, আমরা সারা গাঁওর মানষে জানি। তুই যে আড়ুয়া অইয়া জন্ম লইছস, এর লাগি তোর লগে ইতা কররা। ওই সারা বাবা, এই চালাক চতুরর আমার দরকার নাই, আমি আড়া দৌড়া মানুষ তো বালা। আমি তো এরকম কি, আমার বাবার ঔষধ আনতাম। দেখো বা, যেগিয়ে কাম করার কথা, এগিয়ে কাম করের না, অউ আড়ুয়া অগু দৌড়ের। আও, কিতা কথা যাই কি? চলো। তোমার আব্বা বেমার, এ কথা দেখি তুমি আমারে আগে কইলায় না। ও, কলেজ? তুমি ইতা কিতা কও? কালকে কলেজো যাইতায় কিতা? কলেজো যাওয়ার দরকার নাই। তোমার আব্বা বেমার, তুমি বাসাত থাকো। থাকিয়া তাইনর একটু সেবা যতন করো। না, আমি তো না করছি যাওয়া লাগতো নায়। আচ্ছা, তুমি তো নিষ্ঠুর কেনে, হ্যাঁ? তোমার বাপ বেমার, তুমি বাসাত থাকতায়, কলেজো যাওয়ার লাগি তো পাগল অইছো কেনে? এরে, ভাই আইরা, আমি ফোন রাখলাম, ফোনে মাতমু। ওকে। ভাই, আমি পারছারাম তোমার, ভাত খাইতায় আও। তোমার কিতা হুনি আইলাম গাঁওত? তুমি কলেজো যাও না ফিল্ডিং মারাত যাও? জি না ভাইসাব, আমি তো কলেজো যাই। আর আপনারে এ কথা কে কইলো? হুনো, আমার ইখানি লাগতো নায়। আমি ঘরো থাকলেও গাঁওর খবর সব আমার গেছে আয়। তুমি যে কলেজর কথা কইয়া অবা হবা গিয়া ফিল্ডিং মাররায়, গাঁওর মাইনষে আইয়া আমারে কইরা। তো ইতা করিও না, তুমি আমার একমাত্র বইন, আমরার মান সম্মান আছে। বিশ্বাস করো ভাই, আমি ঠিক মতন কলেজো যাই, আর অমন কাম করতাম না যে তুমি মাইনষর গেছে ছোট অওয়া লাগবো। আসলে হেদিন কলেজ থাকি আইবার সময় মোল্লাবাড়ি মুখাই আইছলাম, অমনে কেউ দেখছে, দেখিয়া তুমারে কইছে। ধামাচাপা কার লগে কররায়? কলেজ ছুটি অইছে, তুমি সুজা বাড়িত আইতায়, তুমি মোল্লাবাড়ির বায় আইতায় কেনে? না না ভাই, এবার রইদ বেশি, আর ভাবছিলাম মোল্লাবাড়ি অবায় যাইমুগি, আর সেমাই সেমাই বাড়িত আইমু। আমি কুনুখানো কুনু আড্ডা মারাত, ফিল্ডিং মারাত কুনুখানো গেছি না, বিশ্বাস করো তুমি আমারে। আচ্ছা হুনো, যেখান অওয়ার অই গেছে, তুমি আমার একমাত্র বইন, তুমারে লইয়া ভাইর বউত বড় স্বপ্ন। আর এমন কুনু কাম করিও না, ভাইর স্বপ্নটা নষ্ট করিও না তুমি। জি না ভাইসাব, ইতার কুনু সময় হুনতা নায়। আমি যেবায় যাই, অবায় প্রত্যেক দিন যাইমু। আর কলেজর 1700 টেকা রইছে বাকি, অগুইন কুনদিন দিবায়? আচ্ছা, তুমি 1700 টেকা লইয়া চিন্তা করা লাগতো নায়। ইখান আমি স্যারর লগে মাতিছি, ইখান আমি স্যারর লগে বুঝমু। তুমি ইখান লইয়া টেনশন করিও না। জি আচ্ছা ভাইসাব, আর আমার এনে 500 টেকা দেওয়া লাগবো, আর আমি একটা কলেজর ড্রেস মালানি লাগবো। আচ্ছা, কলেজর ড্রেস বানাইতায় 500 টেকা লাগে? আচ্ছা, ইগুন 500 টেকা অইবো কিলা? হেদিন কালো নু এক ড্রেস বানাইয়া দিলাম আমি, 900 টেকা লাগলো। জি ভাইসাব, 900 টেকা লাগবো, আর 500 টেকা ভুলে কই দিছি। আচ্ছা, অউ আলমারির ভিতরে আছে 1000 টেকা, অগুইন নিওগি, আর 1700 টেকা আরো তো আছে, অগুইন নিয়া স্যাররে দিলাইও। আর তরকারি কিতা রানছস? তুমি নু কইলায় লাউ রানতাম, লাউ রানছি, ভেন্ডি ভাজি রানছি, আর মাছ তো আছেই আগর রান্দা। ভাই, তুমি আত মুখ ধও, আমি ভাত লড়াম, খাইলাও আইয়া। ও দেখো, ইগুরে কইছলাম এদিন কালো, অউ টেপটা আইয়া ঠিক করি দিতো, দিলো না, কিতা করে আল্লাহ পাকে জানইন। দেখি তার নাম্বারো ফোন যায়নি, একটা ফোন দেই। হ্যালো, কই বা তুমি? আইজ থাকি 4-5 দিন আগে কইছলাম তুমি আমার বাড়ির টেপ একটা নষ্ট অই গেছে, অগুতা ঠিক করি দিতায়। অগুতা ঠিক করি দিলায় না, এখন আমি দেখিয়ার আইয়া। আইবায় নি অগু ঠিক করি দেওয়াত তুমি? আচ্ছা, আচ্ছা, তে বিকালে আইও, বিকালে আইও তুমি। পানি খাইতাম নি? আস্তে আস্তে। বাবা, টেকা 500 দেও, আমি কলেজো যাইতাম। কিওর টেকা? তুমার আর কুনু টেকা দেওয়া অইতো নায়। হ্যাঁ? বাবা, তুমি চিন্তা করিও না, অত ঔষধ খাইছো না নি? বেদনা কমবো নে তুমার। ও, কলেজো যাইতে? আচ্ছা, এবার কম নাই রে বাবু, বাবার জানো শান্তি বলে। ও, হুনো চাইন মাত, তুমার এখন বয়স অইছে বা বাবা, তুমার বারো ভাইয়া বেমার থাকবো। এখন কিতা আমি কলেজো যাইতাম না নি? টেকা 500 দিবায় কি না, না অখান কও। প্রতিদিন কলেজ যাইতে খালি 1500 টেকা লাগে না নি? আর তাইন খালি বইয়া বইয়া দিতা। তুমারে টেকা দিয়া দিয়া মাথা তুলছইন। অখন তাইন বেমার, তোরে কইরা কলেজ যাইতা না। তারপরে তোর কলেজ বড় অই গেছে না নি? না গো মাইজি, তুমি ইলা মাতিও না, ভাইসাবর মনে হয় দরকারি কুনু কাম আছে কলেজো। ইলা মাতিও না, বাবারে কও টেকা দিলাইতা, তাইন যাউক্কা গিয়া। হুনছস নি বে গরুর বাইচ্চা, ঔষধে কিতা কইছে? স্কুল কলেজ কিতা? তোরে মহাভারত পড়াইলে তুই মানুষ অইতে না, তুই আস্তা একটা কাফিরর বাইচ্চা অইছত। এরে বাবা হুনো, তুমার তান কিচ্ছা ইতা হুনাত আমি নাই। এখন কলেজো যাইতাম, টেকা দিবায় কি না, না অখান কও। আর বেমার আজার পড়ছো করি এখন আমারে টেকা দেওয়া বন্ধ করি দাও, অগু কুন কথা অইলো বা? ও, বাবার গেছে নু টেকা নাই আইজকে। 500টা টেকা আছে, বুঝছো নি বাবা, ঔষধ আনতাম, ঔষধ আনতাম, তুমারে আরক দিন দিমু নে, আইজ যাওগি তুমি। চুপ থাকো, একবারে মুখ বন্ধ। ইগুরে আর একটা টেকা তুমি দিবায় না, তুমার কিতা তাসির অয় না নি? ইগুরে শিক্ষিত শিক্ষিত বানাইতা কইয়া অনেক টেকা দিছো, আর ইগুরে কিতা করছো? ইগুরে কিতা করছো বিনিময়ে? অখন তুমার মরার সময় অগে তুমার মুখো পানি ধর, ই হারামজাদার ভাই তুমারে পানি দেন না। ও মাইজি, ইতা মাত বাদ দেও। ভাইসাবর টেকার দরকার, তুমি 500 দিলাও। আমারে যেন 5 টেকা 6 টেকা করি দিতায় না নি, অতা টেকা আমি জমাইছি, তুমার লইয়া ডাক্তারো যাইমু। দেখছো নি কজনর মাত? এই, তুই কিতা কুচাল্লা দিছত রে? দেখছো নি? দেখছো নি মাইজি? ও ভাইসাব, আমি কুনু কুচাল্লা দিরাম না। কুনু কুচাল্লা দিরাম না। আমি সারাদিন ধরি বাবার কান্দাত বই থাকছি। তান বেমার নাই, তানরে লইয়া ডাক্তারো যাইতাম। তুমি আমারে অবিশ্বাস করিও না। আমি কুনু কুচাল্লা দিছি না। আল্লার কসম করি কইরাম ভাই। এ দূর, মাতিস না। তোরে টিকলি মারি মারি ফালাই দিমু। বাবা, টেকা দিবায় না, না অখান কও। ও ভাই, তুমার আল্লার দোয়াই লাগে, তুমি বাবার লগে ইলা মাতিও না। আমার যে কষ্ট লাগে। ও দেখো, তুমারে লেখাপড়া করাইতা করি না নি, আমার মুখে জীবনে খেয়াল করছো না। তুমি লেখাপড়া করিয়া মানুষ অইবায়, বিদেশ যাইবায়, টেকা পয়সা রুজি করবায়। তুমি আল্লাহর দোয়াই লাগে, আমার বাবার লগে ইলা ব্যবহার করিও না। বেমারে মরি যিরা আমার বাবা। ও জানু, আমি ভাবছিলাম কিতা, আর অখন দেখলাম কিতা। ও বাবাজি, বাপর লগে অলা মাতরায় নি, তুমারে নি লইয়া বাপে কত স্বপ্ন দেখছে। অখন অলা হাউকাইয়া বাপর লগে মাতরায় নি না রে পুত। তুমারে আর বাবায় টেকা দিতাম না। ও বাবাজি। বাবা, তুমি কান্দিও না, তুমি কান্দিও না, আমি তুমারে ডাক্তারো লইয়া যাইমু, দেখো। আরে বাবা, এই তুমারে 500 টেকা দিলাম। ও বাবা, বাবা, আমার টেকা পয়সা লাগতো নায় বাবা, আমি 500 টেকার পুয়া নায়, আমি 5 টেকার মানুষ। 500 টেকায় আমি কিচ্ছু করতাম পারতাম না, আমি খাওয়ারও যোগ্য নায়। 5 টেকায় আমার পেট ভরি যায়। ই টেকা আমার ভাইর লাগবো, তুমি আমার ভাইরে দিলাও। দেখছো নি সুলতানর বাপ, অগুরে মানুষ করতায় করি নু, প্রতিদিন 1000 টেকা দিতায়। আর আমার ও আরুয়া পুয়া গুতায় টেকা খুঁজতো করি দিতায় তারে 2টা টেকা। অখন তুমার অগু কামে আইলো না আমার আরুয়া পুয়া গুতা কামে আইলো? কইলাও তুমি। জানু বেগম, আসলে আমি কুনতা বুঝছি না, আমারে আর শরম দিও না। আমি আমার আরুয়া পুয়ারে অবহেলা করি করি এই গুলামর পুয়ারে মানুষ করতাম করি আমি হাজার হাজার টেকা দিছি। আসলে আমার কুনু ব্যাপার নায়, আমি হালকা অভিনয় করি দেখলাম আর কি। আমার মরণর সময় আমার কুন পুয়াগু আমার কান্দাত থাকে। আমি বাজি বুঝিলিছি জানু বেগম, আমার দুনিয়ায় লীলা খেলা। আমার ই আরুয়া পুয়া ছাড়া আমার আর কুনু গতি নাই, আমার আর কুনু গতি নাই। এই পুয়া, আমার বাড়ি থাকি বারইয়া যা, আমার বাড়ি থাকি বারইয়া যা, তোর আর কুনু জাগা নাই আমার বাড়ি, আমার পুয়া। বাবা, তুমি কান্দিও না, তুমি কান্দিয়া আমরারে আর পাপর বোঝা ভারি করিও না বাবা, পাপর বোঝা ভারি করিও না বাবা, কান্দিও না। তুমি কান্দিলে তুমার আল্লাহর আরো তুমি তো কান্দি যাইবো। আমার ভাইর অত বড় গুনার শাস্তি বাড়াইও না বাবা। হুনছস নি সুলতান, তোর বাপর হালকা একটা পরীক্ষা দিছলা তোরে, ফেল মারি দিলে। ও কিতা করবো আব্বা, তুমি অভিনয় করছো। ওরে পুত, আমি হালকা পরীক্ষা করছি, কইছি দেখি তোর শিক্ষার গুণ কতটুকু বাড়ছে, কতটুকু শিক্ষার গুণ দেখাইতে পারো তোর মা বাপর প্রতি, বুঝছস নি? অইলে যেগুরে আমি আটছি আর উষ্টাইছি, আটছি আর উষ্টাইছি, আইজ আমার অগু মরার সময় কয়, বাবা, আমারে 2 টেকা করি যে দিছলায়, ও 2 টেকা আমি দলা করি করি বাক্কা টেকা জমাইলিছি, আমি তুমারে লইয়া ডাক্তারো যাইমু বাবা রে, আমার জীবন, আমার জীবন সার্থক অইগেছে রে পুত, তুই আইজ যে খাওন। জিন্দেগি তো তোরে আমি পুয়া কইতাম না, জিন্দেগি তোরে আমি পুয়া কইতাম। পারে না বাবা, পারে না, ইখান কইও না তুমি। তুমি তার অভিশাপ দিও না, বাবা। আব্বা, আমার ভুল অই গেছে রে বাবা, তুমি যে পরীক্ষা করছো আমি বুঝছি না রে বাবা, আমারে আল্লাহ পাকে মাফ করি দিলাও রে। ভাই, তোমরা মাফ করি দিলাও বাবা, মাফ করি দিলাও। আমি কুনুদিনও আমার পুয়া ফালাইছি না, বড় পুয়ারে বড় পুয়া লাগাইছি না। মাফ করি দিলাও বাবা। ওরে বাবা, মাফ করি দাও। বাবা কও, আমার ভাইরে মাফ করছো নি তুমি? মাফ করি দিলাও। আমিও খুশি অই গেছি। আপনারারে কইরাম, দেখছইন তো, আমার বাবায় আমার লগে কত দুর্ব্যবহার করছইন, তারপরেও আমি আমার বাবারে ছাড়িয়া, মারে ছাড়িয়া গেছি না। আপনারা যেরা সন্তানর বাপ, তারারে শিক্ষা দিবা, কিন্তু সুশিক্ষা।